އިއްޒަތްތެރި ރައީސް، އަދި ހަމަ އެއާއެއްކޮށް ރައީސް، އާ ރައީސަކު ރިޔާސަތުގައި އިންނެވީމަ، ރައީސަށް މަރުޙަބާ ވެސް އަޅުން ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މިއަދު މި ތަޅުމުގަ މިހާރު ބަހުސް ކުރަމުން މިދަނީ ޤާނޫނު ނަންބަރު 4/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހުތަކަކަށް. ރަށްރަށުގަ ތަރައްގީއަށް މަސައްކަތް މިކުރާ އެބޭފުޅުންނަށް މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކުރައްވާފަ މީ ކުރީގަ އޮތްއިރު، އެބޭފުޅުންނަކީ ވަރަށް ކުޑަކުޑަ އުޖޫރަޔަކަށް މަސައްކަތްކުރާ ބައެއް. އެބޭފުޅުންނަކަށް ޗުއްޓީއެއް ނުލިބޭ، ރަމްޟާން މަހުގެ އެލަވަންސެއް ނުލިބޭ. އެހެން އެއްވެސް ސަރުކާރުގެ މުއައްސަސާތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް ލިބޭ އެއްވެސް ކަހަލަ އިނާޔަތެއް ނުލިބޭ. އެހެންނަމަވެސް އަޅުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެން، ރާއްޖެ ތެރޭގެ، ރާއްޖޭގެ މީހުން ދިރިއުޅުއްވާ ހުރިހާ ރަށަކަށް، ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ހުރިހާ ރަށެއްގެ ޑަބްލިއުޑީސީތަކާ ބައްދަލުކުރައްވާ، ހުރިހާ ރަށެއްގެ ކުލަބް ޖަމިއްޔާތަކާ، އެ ރަށެއްގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކާ ބައްދަލުކުރައްވާ، މިދިޔަ އެއް އަހަރު ދުވަސް ތެރޭގަ ގާތްގަނޑަކަށް ރާއްޖޭގެ މީހުން ދިރިއުޅުއްވާ 150 އެތައް ރަށަކަށް ދަތުރު ކުރައްވައިފި. ވަރަށް މަދު ރަށެއް މިވަގުތު އެމަނިކުފާނަށް ދަތުރު ނުކުރެއްވި އޮތީ. އިދިކޮޅު ފަރާތްތަކުން މި ދަތުރުފުޅުތައް ސިފަކޮށްފަ އޮތީ މި ބޭކާރު ޚަރަދުތަކެއް ކުރާ ދަތުރުފުޅުތަކެއް ގޮތުގަ. އޭގެ ތެރޭގަ މިވަގުތު އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނެވިޔަސް ރައީސް ވެސް ހިމެނިވަޑައިގަންނަވާ ގޮތަށް މި ވާހަކަ އަޅުން މި ދަންނަވަނީ. މި އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ރާއްޖެ ތެރޭގަ ދިރިއުޅުއްވާ ރަށްރަށުގެ ކައުންސިލަރުން އެބޭފުޅުންގެ އަމިއްލަ ޖީބުން ޚަރަދުތަކެއް ކުރައްވައިގެން، މާލެ އައިސް މާލޭގެ ބޮޑު އަގުގަ ތަންތަން ކުއްޔަށް ހިފައިގެން ތިބެ، އަމިއްލައަށް ކައިގެން ބޮއެގެން ނިދައިގެން މާލޭގަ ތިބެގެން، މިތާގަ މިނިސްޓްރީތަކުގަ ތިއްބެވި ބޭފުޅުންނާ ބައްދަލުކުރުންތޯ ނުވަތަ ރައީސާ ބައްދަލުކުރުންތޯ ޚަރަދު ކުޑައީ، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުން އަރިހަށް ސީދާ ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ބައްދަލުކުރައްވާ އެރަށްރަށުގެ ތަރައްގީއަށް އެންމެ މުހިންމީ، އެންމެ ބޭނުންވެފަ ވަނީ، އެންމެ އެބޭފުޅުން އަވަސްކުރަން ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ ބެއްލެވުންތޯ، މީގަ ރަނގަޅީ ކޮން ގޮތެއްތޯ އިދިކޮޅު ފަރާތްތައް އެބަޖެހޭ ވަރަށް ސާފުކޮށް ކިޔައިދެއްވަން. ނޫނިއްޔާ މީގެ ކުރީގަ ތިބި ވެރިންނަށް އެކަން ނުކުރެއްވުނީ ކަންނެތްކަމުންތޯ ވެސް އެބަޖެހޭ ބަލާލަން. މާލޭގެ ގަނޑުވަރު ތެރޭގަ ހުންނަވަން ވަރަށް ފަސޭހަވާނެ ރައީސް އޮފީސް ނިންމަވާލައްވާފަ ކޮންމެ ދުވަހަކު ގެކޮޅަށް ވަޑައިގެން. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރިކޯޑެއް މި ހެއްދެވީ. އެމަނިކުފާނުގެ ޒައާމަތުގަ އެއް އަހަރު، އެއް އަހަރާ ކުޑަ ދުވަސްކޮޅެއް ހޭދަވިއިރުގަ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅުއްވާ ހުރިހާ ރަށަކަށް މި ވަޑައިގަތީ. މީ ރައްޔިތުން ދެކެ ލޯބިވާ ރައީސުން. އިއްޒަތްތެރި ރައީސް، ދެން މިއޮތީ މި ބިލުގަ މިހިރަ މަސައްކަތާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލާ ކަމަށް ވަންޏާމު، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ރަށްރަށުގަ މީގެ ކުރިން އުފައްދާފަ، ނަމަކަށް އެބޭފުޅުން ބޭތިއްބާފަ، އެބޭފުޅުންނާ ދިމާއަށް ކަމެއް ނުކުރެވޭ ކިޔާފަ އެއްޗެހި ކީމަކަށް އެކަމެއް ނުކުރެވޭނެ. މިހާރު އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކަންކަން ކޮށްދެއްވަނީ އެބޭފުޅުންނަށް ހުރިހާ ކަމެއް ފަހިކޮށްދެއްވާފަ. މުސާރަޔާ، އެބޭފުޅުންގެ އެލަވަންސްތަކާ، ޗުއްޓީއާ މިކަންކަން ހަމަޖައްސާ ދެއްވާފަ، އެބޭފުޅުންނަށް މަސައްކަތްކުރެވޭނެ މާހައުލެއް އުފައްދާ ދެއްވީމާ ރަށުގެ ތަރައްގީއަށް ކުރާ ކަންކަމުގަ އަންހެން ބޭފުޅުންނަށް ބައިވެރިވެވޭނީ. އެހެންމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަންހެން ބޭފުޅުންގެ މި ހައްގުގަ ވަކާލާތު ކުރާށޭ ކިޔާފަ އިދިކޮޅު ފަރާތްތަކުން އެކި އެކި ޕޯޑިއަމްތަކުގަޔާ، އެކި އެކި ޖަލްސާތަކުގަޔާ، އެކި ތަންތާކު މި ދައްކާ ވާހަކައެއް ދިމައެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. ދިމާވީ ކަމަށް ވާނީ އިޚްލާޞްތެރިކަމާ އެއްކޮށް، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އެއްކޮށް، އެބޭފުޅުންނަށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމުކޮށްދީ، އަމަލާ ބަހުން އެކަންކަން ދެއްކީމަ، އެކަންކަން މި ދައްކަވަނީ އަޅުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއީ އަޅުމެންގެ ރައީސާ މީގެ ކުރީގަ ވެރިކަން ކުރި ރައީސުންނާ ތަފާތަކީ. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދާ ހަމަޔަށް އެމަނިކުފާނު ރިޔާސީ އިންތިޚާބުގަ ވެވަޑައިގެންނެވި މުހިއްމު ހުރިހާ ވައުދުފުޅުތަކެއް ދަނީ ފުއްދަވަމުން. ރަނުން ރަނަށް އިއްޒަތްތެރި ރައީސް. ޕީއެންސީއަށް ވަގުތު އޮތްކަމަށް ވަންޏާ ވަގުތު އިތުރުކޮށްދެއްވުން އަޅުން އެދެން. އިއްޒަތްތެރި ރައީސް، ވަގުތު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު ޕީއެންސީއަށް މިއޮތީ އެމްޑީޕީއަށް އޮތް ވަގުތުން ވެސް ބައެއް ދޭންވެފައި، އެމްޑީޕީއަށް ބޮޑު ވަގުތުތަކެއް މިތާ ދޫކޮށްލާފަ، އެމްޑީޕީ މެމްބަރުން މިތާ ވަކާލާތެއް ނުކުރޭ މިފަދަ މުހިއްމު ބިލްތަކަކަށް. ކީއްތޯ ވާނީ މިފަދަ މުހިއްމު އިސްލާހުތަކެއް މިތަނަށް ހުށައެޅިގެން ދާއިރުގަ މިކަންކަމަކީ ރަނގަޅު ކަމެކޭ ކުޑަމިނުން ބުނެލަން ވެސް ކެރެން އެބަ ޖެހެން ނޫންތޯ އިއްޒަތްތެރި ރައީސް؟ އެންމެ ކުޑަމިނުން މި ކަން ގޯހޭ ނުބައޭ ބުނެލާނެ މެމްބަރަކު އެމްޑީޕީގަ ނެތް. 12 މެމްބަރުން އެބަތިބި. މީ ކޮންމެ ބިލަކަށް 3 ގަޑިއިރު 4 ގަޑިއިރު ބަހުސް ކުރަން ވަގުތު ހުށަހަޅާފަ އެމްޑީޕީއަށް 1 ގަޑިއިރު އެބަ ދޫކޮށްލާ. ކޮން ބޭފުޅެއްތޯ މިތާ އެމްޑީޕީން ބަހުސް ކުރަނީ މިކަންކަމުގަ؟ ފަހަރެއްގަ ވެދާނެ މިކަންކަމުގެ މުހިއްމުކަމުން، މިކަންކަމާ ބަހުސްކޮށްގެން މިކަންކަމުގަ ވާހަކަ ދެއްކީމަ، އެމްޑީޕީއަށް މީގެން ޑެމޭޖެއް ވެދާނެ ކަމަށް ވާހަކަ ނުދައްކަނީ ކަމަށް ވެސް. އެހެން ނަމަވެސް، ރަނގަޅު ކަމެއް ކޮންމެ ސަރުކާރަކުން ކުރިޔަސް އެބަ ޖެހޭ އެމްޑީޕީން ވެސް އެއީ ރަނގަޅު ކަމެއް ކަމަށް ބަލައިގަންނަން. މިއޮތީ ހުށަހަޅާފަ. މިއޮތީ ހުށަހަޅާފަ ޑަބްލިއުޑީސީތަކަށް އެބޭފުޅުންގެ ސަރުކާރުގެ އެހެން މުވައްޒަފުންނަށް ލިބޭ ގޮތަށް ޗުއްޓީ ވެސް ލިބޭނެ، ރަމްޟާން އެލަވަންސް ވެސް ލިބޭނެ، އެހެނިހެން އެލަވަންސްތައް ވެސް ލިބޭނެ. މިކަންކަމަކީ އެމްޑީޕީ މިއަދު މިތާގަ ރައްޔިތު މަޖިލީހު ތިބި މެމްބަރުން ބުނެދެންވީ މިކަން ގޯހިޔަ ގޯހޭ، ރަނގަޅިޔަ ރަނގަޅޭ. އެކަމު ރައްޔިތުންނަށް ހަގީގަތް ހާމަކޮށްދޭން ޖެހޭނީ އިންސާފުވެރިކަމާއެކު. އިންސާފުވެރިކަމާއެކު މިކަންކަން ހާމަކޮށް ދިނީމަ ރައްޔިތުން އެމްޑީޕީ ބަލައިގަންނާނެ. އެމްޑީޕީ ހަގީގަތުގަ މިއަދު ރައްޔިތުން ބަލައި ނުގަންނަ ކަމުގެ ހެއްކެއް އިއްޒަތްތެރި ރައީސަށް ފެނިވަޑައިގަންނަވާނެ މިދިޔަ ހޮނިހިރު ދުވަހު ރާއްޖޭ ބޭއްވުނު އިންތިޚާބު. ޑަބްލިއުޑީސީގެ އެތައް ގޮނޑިއެއް، ކައުންސިލްތަކުގެ އެތައް ގޮނޑިއެއް، 37 ގޮނޑި، 37 ގޮނޑި، އޭގެ ތެރެއިން އިންތިޚާބަކާ ނުލާ ޕީއެންސީއަށް އެތައް ގޮނޑިއެއް ކާމިޔާބު ކުރެވުނު. އިންތިޚާބު ބޭއްވި 13 ގޮނޑިން ނުވަ ގޮނޑި އަޅުމެން ކާމިޔާބު ކުރީ. އެމްޑީޕީއަށް ލިބުނީ އެންމެ ގޮނޑިއެއް. އިންތިޚާބުގަ މި ނަތީޖާތަކުން ދައްކާ ގޮތުން އެމްޑީޕީއަށް ލިބުނީ މި އިންތިޚާބުގަ 5%. އަޅުގަނޑު ޕީއެންސީ، އަޅުގަނޑުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނިސްބަތްވާ ސަރުކާރަށް އެބައޮތް 85% ކާމިޔާބު ކުރެވިފަ އިއްޒަތްތެރި ރައީސް. މީ ތަފާތަކީ. ރައްޔިތުން މިއަދު ނިންމައިފި އަޅުގަނޑުމެން މި ސަރުކާރަކީ އަޅުގަނޑުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އިޚްލާޞްތެރިއެއްކަން. އެމްޑީޕީން ވަރަށް ވަރުގަދަ މުޒާހަރާއެއް ރޭވި އިހަށް ދުވަހު. 3 މަސް ދުވަސް ވަންދެން ޕްރޮމޯޓް ކުރި. އިންޑިއާގަ މި ބޮލީވުޑްގެ ފިލްމްތައް ޕްރޮމޯޓް ކުރާވަރަށް ޕްރޮމޯޓް ކުރި. 500 މީހުން ހަމައެއް ނުކުރެވުނު. އެއަށް ފާޑުކީ ކައިރީގަ ތިބި މީހުން ވެސް. ބައެއް ބޭފުޅުން އެއީ ޕެރޭޑަކަށް ހެދި، ސިޔާސީ ބޮޑެތި ލީޑަރުން. އެހެން ހަގީގަތުގަ އެމްޑީޕީ އެބަޖެހޭ މިއަދު މި އަޅުގަނޑު ދަންނަވާނީ އެމްޑީޕީގެ ލީޑަޝިޕް އެބަޖެހޭ ބަދަލުވާން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެމްޑީޕީ ކަހަލަ އިދިކޮޅު މި ސަރުކާރު ޒިންމާދާރު ކުރަން އޮންނަ ޕާޓީއެއް އެގޮތަށް ނިކަމެތިވެ، އެބޭފުޅުން ރައްޔިތުން ގަބޫލު ނުކުރާ ހިސާބަށް ދިޔައީމަ އެއީ ދެރަކަމެއް އިއްޒަތްތެރި ރައީސް. މިކަންކަން އެބަ ޖެހޭ. އިއްޒަތްތެރި ރައީސަކީ ވެސް އެމްޑީޕީގެ ވަރަށް އިސް ބޭފުޅެއް. ޕީޖީ ލީޑަރު ކަމަށް ވެސް ވަކާލާތު ކުރި ބޭފުޅެއް. އެކަމަކު އެންމެ ފަހުން އެކަމަކު އިއްޒަތްތެރި ރައީސަކީ މިތާ އެތައް މަސްދުވަހަކު، އެތައް އަހަރަކު މިތާ ރައްޔިތު މަޖިލީހު ރައީސްކަން ކުރައްވާ ވަރަށް އިޚްލާޞްތެރި ތެދުވެރި މަސައްކަތެއް އެމްޑީޕީއަށް ކޮށްދެއްވި ބޭފުޅެއް ދެއްތޯ؟ ރައީސަށް ވެސް ލަނޑުދިން ޕާޓީއެއް އެއީ. އިއްޒަތްތެރި ރައީސް. އެމަ ހަގީގަތުގަ މި ބިލަށް އެމްޑީޕީން އެބަޖެހޭ މިއަދު ބަހުސް ކުރަން. މި ބިލަކީ މިއޮތީ ގާނޫނު ނަންބަރު 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ބިލަށް މިއޮތީ ހަ އިސްލާހެއް ހުށަހަޅާފަ. ޑަބްލިއުޑީސީތަކުގެ އަންހެން ކަނބަލުންނަށް ތިބޭފުޅުންގެ ސަރުކާރުގަ އެއްވެސް އަޅާލުމެއް ނެތި މަގުމަތިކޮށްފަ އެބޭފުޅުން ރަށްރަށަށް ދޫކޮށްލީ. ނަމެއްގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއޮތީ އެބޭފުޅުން އެދިލިވަޑައިގެން ހުރިހާ ކަމެއް މި ބިލަށް ކޮށްދެއްވާފަ. ރަމްޟާން މަސް އަންނާތީ މި ބިލް އަވަސް ކުރަން އަޅުމެން މަސައްކަތް މިކުރަނީ. އެބޭފުޅުންނަށް ރަމްޟާން އެލަވަންސް ވެސް ހޯދައިދިނުމަށް މަސައްކަތް މިކުރަނީ. އަވަހަށް މި ބިލް ފާސް ކުރަން އަޅުމެން މަސައްކަތް މިކުރަނީ. އެމަ އަޅުގަނޑު އުއްމީދު ކުރަން މިއަދު މި ފްލޯގަ ބަހުސްކޮށް، މި މަޖިލީހުގެ ފްލޯގަ ބަހުސް ނިންމާ، ކޮމިޓީ މަރުހަލާއަށް މި ބިލް ގޮސް، ކޮމިޓީ މަރުހަލާގަ ވީ އެންމެ އަވަހަކަށް މި ބިލް ނިންމާ، އިތުރަށް މި މަޖިލީހުގެ ފްލޯއަށް ބިލް އައިސް، މި ބިލް ފާސްވެގެންދާ ދުވަހަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ރާއްޖޭގަ އެކި އެކި ކަންކޮޅުތަކުގަ ދިރިއުޅުއްވާ މި އިންތިޚާބުތަކުގަ ކާމިޔާބުކޮށްފަ ތިބި ޑަބްލިއުޑީސީ މެމްބަރުންނަށް، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ހުރިހާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކު ތިބި ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ދުވަހަކަށް މި ބިލް ފާސްވާ ދުވަސް ވެގެންދާނެ. އެބޭފުޅުން ވަރަށް ދިގު އިންތިޒާރެއް ކުރި، ފޮނި އިންތިޒާރެއް ކުރި ދުވަސް ނިމުމަކަށް އަންނަ ދުވަހަށް އެ ދުވަސް ވާނީ. އެހެންމަ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް އިއްޒަތްތެރި ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ނިންމާލާނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހުށަހެޅިފަ މިއޮތް ޑަބްލިއުޑީސީގެ ބެހޭގޮތުން ހުށަހެޅިފަ ބިލަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. މަޖިލީހުގެ ހައުސް މެޖޯރިޓީ ލީޑަރު އެ ދެއްވި ނަސޭހަތާ އެއްގޮތަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރާ، ރަނގަޅުކަމަށް ވެއްޖެ ރަނގަޅު. އެހެން ނަމަވެސް، އެ ވާހަކައިގެ ޚުލާސާގެ ތެރޭގަ އެ ދެއްކެވި ވާހަކަޔާ އަޅުގަނޑަކަށް މުޅިން އެއްބަހެއް ނުވެވޭ. ޑަބްލިއުޑީސީއެއް އުފަން ކުރުވާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއެއް ރަށްރަށުގަ އޮންނަން ޖެހޭނެކަން ވިސްނުނީ ވެސް ހަމަ އެ ބުނާ އެމްޑީޕީ. އެ އިންތިހާބު ބާއްވައިގެން އެ ކޮމިޓީ އެކުލަވާލާ އަދި ނުވިތާކަށް އެލަވަންސެއް ވެސް ފުރަތަމަ ފަހަރަށް ދިނީ ހަމަ އެ ބުނާ ވެރިކަމުގަ. އިއްޒަތްތެރި އެ މެމްބަރު ވެސް އިންނެވި 5 އަހަރުގެ ދައުރެއް ނިމެންދެން މަޖިލީހުގަ ވެސް އިންނެވި، އަދި އެ މެމްބަރު ނިސްބަތްވާ ސަރުކާރެއް ވެސް ހިނގާ ދިޔަ. މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ޑަބްލިއުޑީސީއަށް ރަމްލާއިން އިނާޔަތާ ޗުއްޓީއާ ދޭ ވާހަކަ. ފުރަތަމަ ޑަބްލިއުޑީސީ އުފަންވެގެން މިއާ ގޮތާ އެ އޮންނަންޖެހޭ މުހިއްމުކަމާ މިއަދާ ހަމަޔަށް ދެއްކުނު ވާހަކައަކީ އެއީ ސަރުކާރުން ކުރާ ބޭކާރު ހަރަދެކޭ. ކީއްކުރަން ނަގާ ޑަބްލިއުޑީސީއެއް ހެއްޔޭ؟ ކީއްހޭ އެމީހުން ކުރަނީ؟ އެހެންނަމަވެސް އަޅުގަނޑު މިއަދު އުފާކުރަން އެބޭފުޅުން ވެސް އެކަން ގަބޫލުކޮށް، ޑަބްލިއުޑީސީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ އިންތިހާބުތައް ވާދަކުރައްވާ އެ ވިދާޅުވާހެން ބޮޑެތި ކާމިޔާބުތައް ހޯއްދަވަން ގެންދިއުމަކީ މި ނިޒާމަށް އެ ޕާޓީ ވެސް މިހާރު އަހުލުވެރިވާ ކަމުގެ ހެއްކެއް. އެކަމަށްޓަކާ އަޅުގަނޑު އުފާކުރަން. ހަމަ އެހެން ޑަބްލިއުޑީސީއަށް އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ މި ކޮމިޓީތަކަށް މި ގެންނަ ބަދަލުތަކަކީ ވެސް ހެޔޮ ބަދަލުތަކަކީ އަބަދުވެސް އަޅުގަނޑުމެން ގަބޫލުކުރާ ބަދަލުތައް. ކޮންމެ ރަނގަޅު ކަމަކަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން. އެހެންނަމަވެސް، އެ ރަނގަޅުކަން ރަނގަޅު ގޮތުގަ ދެމެހެއްޓުމަށް ހަމަ ކުރިއެކޭ އެއްގޮތަށް ވެސް އެމްޑީޕީ ވެސް މަސައްކަތް ކުރާނެ. އަދި ރާއްޖޭގަ އެހެން ސިޔާސީ ޕާޓީތައް ވެސް މަސައްކަތް ކުރަމުން ދާނެ. ލާމަރުކަޒީ ނިޒާމާ ސީދާ ދެކޮޅު ހަމައެކަނި ރާއްޖޭގަ އޮންނާނީ އެންމެ ޕާޓީ. އެއީ އެ ފިކުރާ އަބަދުވެސް ދެކޮޅު، ޑަބްލިއުޑީސީ ކީކުރަން ކައުންސިލުން ވެސް އޮންނަން ނުޖެހޭ ކަމަށް މި ދައުރުގަ ވެސް ވިދާޅުވަމުން ގެންދާ ކަތީބުން ކަމަށް ރަށްރަށުގަ ވެރިކަން ކުރަންޖެހޭނީ މި ދައުރުގަ ވެސް އެ ޕާޓީއަށް ނިސްބަތްވާ މަޖިލީސް މެމްބަރުން ވިދާޅުވަމުން ގެންދެވާ. އެކަންކަން ރައްޔިތުންނަށް އިނގޭނެ. މީކީ މިއަދު އަދި އެލަވަންސެއް ބޮޑުކޮށްލައިގެން އޭގެ ބެޖު ޖަހާލަން ކްރެޑިޓެއް ނަގަން ކުރާވަރު ކަމެއް ނޫން. ރަނގަޅު ކަމެއް ވެއްޖެ އަޅުގަނޑު ވެސް އެ ބަލައިގެން އެ ވޯޓު ވެސް އަޅުގަނޑުމެން ދޭނެ. މި ހުށަހެޅިފަ އޮތް ބިލަށް ވާހަކަ ދައްކަނީ ކަމަށް ވެއްޖެ އަޅުގަނޑު މި އެހިސާބުން ނިންމާލާނެ. މިކަމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ އެއްފަހަރުވެސް ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސަށް ވެސް އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މިތިބީ 12 މެމްބަރުން. މަޖިލީހުގެ މަސައްކަތަކީ ތަޅުމެއް ނޫން. މަޖިލީހުގެ މަސައްކަތަކީ ކޮމިޓީތައް. މިވަގުތުވެސް އަޅުގަނޑު ބައިވެރިވާ ކޮމިޓީއެއް ހިނގަމުން އެބަ ދޭ، ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީ. އެ ކޮމިޓީގެ އިންނަނީ އަޅުގަނޑު އެކަނި އިދިކޮޅު މެމްބަރަކަށް. އެތާގަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. މިހާރުވެސް މި މަޖިލީހުގެ ގިނަ އެމްޑީޕީ މެމްބަރުން ވީ ކޮމިޓީ ތެރޭގަ. މިވަގުތުވެސް ފިތާފަ އެބަހުރި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފުރުސަތަށް. އެހެން ނަމަވެސް އެމަނިކުފާނުވެސް މިވަގުތު އިންނެވީ ކޮމިޓީއެއްގަ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް މިހެން ހުށަހެޅިފަ ހުންނަ މުހިއްމު ބިލްތަކަށް އަޅުގަނޑުމެން އަންނާނަން. ޑަބްލިއުޑީސީއަށް އެއްޗެއް ލިބޭ ގޮތަށް އޮތުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅު ކަމެއް. އޭގަ މާބޮޑު ވާދަވެރި ބަހުސެއް އޮތް ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެ. އެހެންވީމާ އަޅުގަނޑުމެން ވާހަކަ ނުދައްކާ މި ތިބެނީ. އެއީ ރަނގަޅު ކަމެއް ވެއްޖެއްޔާ ރަނގަޅު ގޮތުގަ ދާން ދޫކޮށްލާފަ އަޅުގަނޑުމެން ތިބެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ވަރަށް އުފާވޭ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަމަ މި ވަރަށް މުހިއްމު އިސްލާހެއް ހުށަހެޅި، އެއަށް ބަހުސް ކުރަމުންދާ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ވާހަކަ ދައްކާލަން ހަމަ ރަނގަޅު ވަގުތެކޭ މި. އިއްޒަތްތެރި ރައީސް، ބައެއް މީހުންނަށް އޮޅުވާލުމަށްޓަކާ މި ކުރަމުންދާ ކަންކަމުގެ ކްރެޑިޓް ނެގުމަށް މަސައްކަތް ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ނޫންކަމުގަ އަޅުގަނޑު ދެކޭ. ދިވެހިރާއްޖޭގަ އަންހެނުންގެ ތަރައްގީގެ ކޮމިޓީ އުފެދި، ރަށް ކުރިއަރުވާ ކޮމިޓީތައް އުފެދިގެން ދިޔައީކީއެއް މި ޕާޓީ ނިޒާމުގެ ތެރެއަކު ނޫންކަމުގަ އަޅުގަނޑު ހަމަ އުފަލާ އެކީގަ މިތާ ފާހަގަކޮށްލަން. އެއީ އެއްވެސް ހާލެއްގަ ޕާޓީ ނިޒާމަކުން މިތަނަށް ގެނެސްދިން ކަންކަމެއް ނޫން. އެއީ ދިވެހިރާއްޖޭގެ ތާރީޚު އުފެދިގެން ވެރިކަމުގެ ނިޒާމް ބައްޓަވަމުން އައި އިރެއްގަ އެ އުސޫލުގެ ތެރެއިން ރަށްރަށުގަ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ރަށް ކުރިއަރުވާ ކޮމިޓީތައް އުފެދިގެން ދިޔައީ. އެއީކީ އެމްޑީޕީ މިތަނަށް ގެނެސްދިން އެއްޗެއް ނޫން. އެހެންވީމަ، އެއީ އޮޅުވާލުމަށްޓަކާ އޭގެ ކްރެޑިޓް ނެގުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ވަރުގެ ކަމެއް ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. ހަގީގަތުގަ ލާމަރުކަޒީ ނިޒާމް ނުވަތަ ލާމަރުކަޒީ އުސޫލަށް ދިވެހިރާއްޖެ ބައްޓަން ކުރުމަށްޓަކާ އެ ގާނޫނު އުފެދި، ދިވެހިރާއްޖޭގެ މި މަޖިލިސް ތެރޭގަ އެންމެ ގިނަ ބަދަލުތަކެއް ގެނެވުނު އެއް ގާނޫނަށް އެ ގާނޫނު ވެގެން ދިޔައީ، ވެގެން ދާނެ ހަމަ ޔަގީނުވެސް ތާރީހުގަ ލާމަރުކަޒީ އުސޫލުގެ ގާނޫނެއް ގެނަސް އެއަށް އެންމެ ގިނަ ބަދަލުތަކެއް މިހާތަނަށް ހުށައެޅި، އެންމެ ގިނަ އިސްލާހުތަކެއް ގެނެވުނު އެއް ގާނޫނަށް ވާނެ އެއް ގާނޫނަކީ ލާމަރުކަޒީ އުސޫލަށް ގެނެވޭ ބަދަލުތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން އެ ބަދަލު މި ގެންނަން މި ޖެހޭ ސަބަބުތަކެއް އެބަހުރި. އެއީ ދުނިޔޭގެ ބޮޑެތި ބައެއް ގައުމުތަކުގަ ހިނގާ ބައެއް ކަހަލަ ކަންކަން މިތަނަށް ފައްތަން އުޅެގެން އެ ނުފެތިގެން އެ ފެތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. ހަގީގަތުގަ، ހަގީގީ މާނާގަ ލާމަރުކަޒީ އުސޫލު ހިންގުމުގެ ނިޒާމެއްގަ، ލާމަރުކަޒީ އުސޫލުގެ ސިސްޓަމެއްގެ ތެރޭގަ ވެރިކަން ހިންގާ ސަރުކާރެއް އަޅުގަނޑުމެންނަށް މިއަދު އަދި މި ފެނުނީ. އެއީ، ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން، ރަށްރަށުގަ ހުރި ކަންކަން ބައްލަވާ، ރަށްރަށުގެ ކައުންސިލްތަކާ މަޝްވަރާ ކުރައްވައިގެން، ރަށްރަށުގެ ކައުންސިލްތަކުން އެދޭ ކަންކަމާ ރަށް ކުރިއަރުވާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވައިގެން، އެ ލިބޭ ހިޔާފުޅުތަކުގެ މައްޗަށް ބިނާކޮށް، ސަރުކާރެއް ބައްޓަން ކުރުމުގެ މަސައްކަތް މިއަދު މި ކުރަމުން މިދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ އެއްކަމަކީ، ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންގެ ވެރިޔަކަށް ލިބިފަ މިހިރީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ މިކަން އެންމެ ރަނގަޅަށް ތަޖުރިބާ ކުރުމަށް ފަހުގަ ވެރިކަމަށް ވަޑައިގެންނެވި ބޭފުޅެއް. މި ނޫނިއްޔާ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ލާމަރުކަޒީ ނިޒާމެއް ތަޖުރިބާ ކުރުމަށް ފަހުގަ ވެރިކަމަށް ވަޑައިގެން އެހެން ރައީސަކު ނުހުންނަވާނެ. އެބޭފުޅާ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ މި ސިސްޓަމް ތެރޭ މަސައްކަތް ކުރައްވާ، މި ސިސްޓަމްގަ ހުރި ދަތި އުނދަގޫ ކަންތައްތައް، މި ސިސްޓަމްގެ ތެރެއިން ރަނގަޅު ކުރަންޖެހޭ، އިސްލާހު ކުރަންޖެހޭ ކަންކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެން ހުންނަވައިގެން ވެރިކަމަށް ވަޑައިގަތީ. ވަޑައިގެން އެކަން ކުރެއްވުމަށްޓަކާ އެ މަސައްކަތްޕުޅު ކުރައްވަނީ. ރާއްޖޭގެ ރަށްރަށަށް ވަޑައިގެން، ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ، އެ ކައުންސިލްތަކުގެ އެހީތެރިކަމާ މަދަދު ސަރުކާރަށް ހޯއްދަވާ ދެއްވާ، އަދި އެ ކައުންސިލްތަކުން އެދޭ ކަންކަން ފުރިހަމަ ގޮތުގަ ކޮށްދެއްވުމަށްޓަކާ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަނީ. ހަގީގީ ބާރުކަން ދިއުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަވެސް މި ގާނޫނު ގެނައިސް އަޅުގަނޑުމެން އޭރު ކިޔަމުން ގެންދިޔައީ ދިވެހިރާއްޖޭގެ މި ކައުންސިލްތަކަށް ދޭންޖެހޭ ބާރު ނުވަތަ އެމީހުންގެ އެ އިހްތިޖާޖުގެ ތެރޭގަ ހިމެނޭ ރަށްރަށް އެމީހުންނަށް ލިބެން ޖެހޭ، އެ ރަށްރަށުގެ މަންފާ ރަށްރަށުގެ ކައުންސިލްތަކަށް ލިބެން ޖެހޭ. އެކަން މިއޮން ހުރިހާ ސަރުކާރެއްގަ ދިޔަ ނުކުރޭ ފެއިލްވެގެން. މި ސަރުކާރުން އެ ތަންތަނަށް ރަށްރަށް ފަޅުރަށް ކަނޑައަޅައިގެން އެކަން ކުރެވޭތޯ މަސައްކަތް ކުރަން ގެންދަވަނީ. މިއަދު ހުށަހެޅިފަ މި އިސްލާހަކީ އޭގެ އިސްލާހެއް. ބަދަލު މި ކުރަނީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ހިނގަމުން ދިޔަ ކަމެއް ބަދަލު މި ކުރަނީ. ދިވެހިރާއްޖޭގެ ތާރީހުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއެއް ނަމުގަ ހުޅުވާފަ އަންހެން ބޭކަނބަލުން ލައްވާ ކުރަމުން ގެންދިޔަ މަސައްކަތަކީ ރަށްރަށަށް ދާ އިއްޒަތްތެރިންނަށް ޖޫސްތައް ހަދާދިނުން. ކެއުންތައް ހަދާދިނުން. ރަށްރަށަށް އިއްޒަތްތެރި ބޭފުޅުން ވަޑައިގަތީމަ، ރަށްރަށުގެ ތަރައްގީއަށް މަސައްކަތްކުރާ އަންހެން ބޭކަނބަލުންނަށް ގޮވާލާނެ. ދެން ބޭފުޅުންކޮޅެއް ވަޑައިގަންނަވޭ، ތިބޭފުޅުން އަވަހަށް ކޭން ތައްޔާރު ކުރާށޭ. އެ ކަނބަލުންގެ މަސައްކަތަކީ ކޭން ތައްޔާރު ކުރުން. އެކަން ކުރަމުން ގެންދިޔަ ކުރުން ބަދަލު ކުރެވިގެން މި ދަނީ. އެބޭފުޅުންނަކީވެސް ސަރުކާރުގެ ވަޒީފާއެއްގެ ގޮތުގަ ނުވަތަ ދައުލަތުގެ ވަޒީފާއެއްގެ ގޮތުގަ ނުވަތަ ދައުލަތުގެ މުސާރަ ލިބޭ ބަޔަކަށް މިއަދު ވެގެން އެދަނީ. އަންހެނުންނަކީ ބާރުވެރި ބައެއްކަން، އަންހެނުންނަކީ ޝަރަފްވެރި ބައެއްކަން، އަންހެނުންނަކީ ހަމައެކަނި މި ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކާތަށި ނުވަތަ ފެންފޮދު އަރުވަން ތިބޭ ބައެއް ނޫންކަން ސާބިތުކޮށްދިނުމަށްޓަކާ އަސްލު މި ގާނޫނަށް މިހާރު ގެނެވިފައި މި ބަދަލު މި ގެނެވިގެން މި ދަނީ. މި ގާނޫނަށް ގެނައި ބަދަލާ އެކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިރުކޮޅުކޮޅާ މި ބާއްވަން ޖެހޭ ޑަބްލިއުޑީސީގެ އިންތިހާބުތައް ވެސް ހުއްޓިގެން އަންނާނެ. އެއާއެކީގަ ދައުލަތުގެ ހަރަދު ސަލާމަތް ވެގެން ދާނެ. ހަމަ އެއާއެކީގަ މިކަމަށް ޝައުގުވެރިވާ، މިކަމަށް ބޭނުންވެފަ ތިބި އިލްމީ ގާބިލް އަންހެން ބޭކަނބަލުން ވެސް މި މަގުގަ ފައިތިލަ ސާބިތުކޮށް ކުރިއަށް ނުކުންނާނެ. އެކަން މި ކުރައްވަނީ. އަންހެން ވެރިން ބާރުވެރި ކުރުވާ، އަންހެން ކަނބަލުންނަކީ ހަމައެކަނި ފެންތަށި ބަހައްޓާދޭ ބައެއް ގޮތުގަ ނޫނޭ މި ގައުމުގަ މަސައްކަތް ކުރަން ޖެހޭނެ. ރާއްޖޭގެ އާބާދީގެ 50% ހިއްސާ ކުރާ އަންހެނުންނަކީ ގައުމުގެ ތަރައްގީއަށްޓަކާ މަސައްކަތް ކުރާ، އެބޭފުޅުންގެ ބަސް ގަބޫލު ކުރާ، ބަސް ވިކޭ ބަޔަކަށް އެބަ ވާންޖެހޭ. އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި ކޮމިޓީ މަރުހަލާ ދާއިރު އިރާދަކުރެއްވިއްޔާ ކައުންސިލް ބައްދަލުވުންތަކުގަ ވެސް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ ނުވަތަ ޑަބްލިއުޑީސީގެ ކޮންމެސް އެއްބޭފުޅަކު ކައުންސިލް މީޓިންތަކުގަ ވެސް އިންނާނެ ގޮތަކަށް ކޮމިޓީގެ ވިސްނުން ވެސް ގެންގުޅުއްވާނެ ކަމަށް. އޭރަށް އަންހެން ބޭކަނބަލުން ޑަބްލިއުޑީސީގަ މަޝްވަރާ ކުރައްވާ ކަންކަން ކައުންސިލަށް ހުށަހަޅާ ދިނުމުގަ އެބޭފުޅުންގެ ރޯލެއް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ މިހުންނަނީ އަޅުގަނޑު މިދަންނަވަނީ މި ސަރުކާރުން މި ކުރައްވާ މަސައްކަތްޕުޅަކީ އެކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެން ފަރިތަ ބޭފުޅަކު ވެރިކަމަށް ވަޑައިގަތީމަ މިއަށް ގެންނަންޖެހޭ ބަދަލުތަކެކޭ މި ގެންނަނީ. އަޅުގަނޑުމެން މި ގާނޫނަށް މި ގެނެވޭ ބަދަލާ އެކީގަ އަޅުގަނޑު މި ދަންނަވަނީ ސަރުކާރަށް ހަރަދުތަކެއް އެބަ ކުޑަވެގެން ދޭ. އެ އިރުކޮޅުކޮޅާ ޑަބްލިއުޑީސީއަކީ ބޭނުން ނެތް އެއްޗެއް ގޮތުގަ ފާހަގަކުރަމުން ދިޔަ ބޭނުން ނެތް ނެތުން ނިމުމަކަށް ގެނަސް، އެއީވެސް ގައުމުގެ ތަރައްގީއަށް ހިއްސާވާ، ހިއްސާ ކުރެވޭނެ ބައެއްކަމުގަ ފެނި، އެ އިންތިހާބުތަކެއް މިހާރު މި ކުރެވެމުންދާ ގިނަ އިރުކޮޅުކޮޅާ މި ބޭއްވާ އިންތިހާބުތައް އުވިގެން ދާނެ. ހަމަ އެއާއެކީގަ ކަމަށް ގާބިލް ލާއިގު ޒުވާން އަންހެން ބޭކަނބަލުން އިރާދަކުރެއްވިއްޔާ މީގެ ތެރެއަށް ނުކުންނަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ދެން އަންނަ ކައުންސިލް އިންތިހާބަކާ ހަމަޔަށް ދާންވާއިރަށް. އެއީ މި ލިބޭ އިނާޔަތުގެ ނަތީޖާއަކަށް ވެގެން ދާނެ. އެހެންވީމަ މީކީ ހަރަދު ބޮޑުކުރުމަށް، ހަރަދު ކުޑަކުރުމަށް މިކަންކަމެއް ނޫން. މި ނިޒާމް ބައްޓަން ކުރުމަށްޓަކާ، ރަނގަޅު ގޮތުގަ މިކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުއްވާ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ކަމުގަ ފާހަގަކޮށް މިއަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް. ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާ ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ބިލް މި މަޖިލީހަށް ފޮނުއްވާ ދެއްވީތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދެންމެގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކައިގަ ފާހަގަކުރައްވާފި، އޭރުގެ އެއްވެސް އިރެއްގަ އޮތް އެއްޗެއް ނޫނޭ މި ޑަބްލިއުޑީސީއަކީ، އަންހެނުންގެ ކޮމިޓީއަކީ، އަންހެނުން ތަރައްގީ ކުރާ މި އެމްޑީޕީން އުފަންކުރި އެއްޗެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އެއީ ބުހުތާނު ދޮގު. އަޅުމެން ކުޑައިރުގަ އަޅުމެން އަޑުއަހަން ރަށްރަށުގަ ރާކާފް ކޮމިޓީއަކާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަކާ، އެ އެކުލެވިގެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ބޮޑުވެގެން އައިރު އަޅުގަނޑުމެން ރަށްރަށުގަ އެ ތަރައްގީއަށް މަސައްކަތްތައް ކުރާ ރަށްރަށުގަ ބައެއް ކަންކަން ފާހަގަކުރާ އަޅުގަނޑުމެން އެ ހަރަކާތްތަކުގެ ތެރޭގަ ބައިވެރިވެ އެ ހަރަކާތްތަކުގެ ތެރޭގަ އުޅުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނަން އެއީ ހަމަ ކަނޑައެޅިގެން ދޮގެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރާއްޖޭގެ އާބާދީގަ ދެންމެގެ އިއްޒަތްތެރި މެމްބަރ ފާހަގަކުރެއްވިހެން 56% ހިއްސާކުރާ އަންހެނުންގެ އަދަދު ހުރިއިރުގަ އަންހެނުންނަކީ ބާރުވެރި ބަޔަކަށް، އަންހެނުންނަކީ ގައުމުގެ ބަސްބުނާ ހިސާބުގަ މަސައްކަތްކުރާ ބައެއްކަން ހެދުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރަމުން ގެންދާ މަސައްކަތް. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނުގެ 56.2 ވަނަ މާއްދާ ރާޔަށް އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުމުގަ މީގަ މި އިސްލާހުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އެބަހުރި ހިމަނާލެވިފަ. އަނެއްކާ 56.6 ކާފު އުނިކުރުން، 56.6 މީމު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން، މީގަ ފާފުގަ މި އިންނަނީ މި އިނާޔަތްތަކުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އިނާޔަތްތައް، އަސްލުގަ އިނާޔަތްތަކެއް އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ޑަބްލިއުޑީސީއަށް މި ދޭންޖެހޭ ސަބަބަކީ އެ ބޭފުޅުންނަށް މިއަދުގަ ހަގީގަތުގަ އެއްވެސް ވަރަށް ކުޑަކުޑަ އިނާޔަތެއް އެބޭފުޅުންނަށް ލިބެނީ. މި ރޯދަމަހުގެ އިނާޔަތަކީ ވެސް ހަގީގަތުގަ އެބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުގަ ދިވެހިރާއްޖޭގެ މަސައްކަތްކުރާ ކޮންމެ ބޭފުޅަކަށް ސަރުކާރުން އެދޭ ކޮންމެ ބަޔަކަށް އެ އިނާޔަތްތައް ދޭންޖެހޭނެ ކަން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލުފުޅު ކުރައްވާފި. ހާއްސަކޮށް އަންހެނުންނަށް، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ބޭފުޅުންނަކީ، ކަނބަލުންނަކީ ރަށުގެ ތަރައްގީއަށާ ރަށް ކުރިއެރުވުމަށްޓަކާ ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް ގޮތުގަ އެމީހުން ހިމަނައިގެން މަސައްކަތް ކުރުމުގެ ސިޔާސަތުތަކެއް މި ކަނޑައެޅިގެން މި ދިޔައީ. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެންމެގެ އަޅުމެންގެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރިހެން، ހަގީގަތުގަ މިއަދު ދިވެހިރާއްޖޭގެ ރައީސްކަމަށް މިހާތަނަށް އެއްގޮތަކަށްވެސް މި ލާމަރުކަޒީ ނިޒާމު މި ތަސައްވަރުކޮށް، މީގެ ތެރޭގަ ރައްޔިތުންނަށް ދިމާވާ ކަންކަން، ދަތި ކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތްޕުޅު އޭގެ ތެރޭގަ ކުރައްވާފަ ހުރި ބޭފުޅަކު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނެވީތީ މި ބަދަލުތައް މި އަންނަމުންދަނީ. އިއްޒަތްތެރި ރައީސް، މިހެން ސަރުކާރުން މަސައްކަތެއް ކުރާއިރުގަ މިދިޔަ އަހަރެއް ސަރުކާރަށް އެއް އަހަރު ނިމިގެން ގޮސް އަނެއް އަހަރު ފެށިގެން އަންނައިރުގަ ރާއްޖޭގެ މި ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަޖިލިސް ތެރެއިން ސަރުކާރުން ފޮނުވައިގެން މި ގެނާ ބިލުތަކުގެ ތެރޭގަ ކިތައް ބިލުތޯ އޮތީ އަޅުގަނޑުމެންނަށް މި އިޖުތިމާއީ ފޭރާން ރަނގަޅު ކުރުމާ، ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅު ކުރުމާ، ރާއްޖޭގެ އިޖުތިމާއީ ފޭރާން ރަނގަޅު ކުރުން ގޮސް މިހެން ގޮސް ބައިވަރު ބިލުތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސް ފާސްކުރަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ރަނގަޅު ހެޔޮލަފާ ބަޔަކަށް ހެދުމަށްޓަކާ، ނަޒާހަތްތެރި ބަޔަކަށް ހެދުމަށްޓަކާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކުރަމުން ގެންދަވާ ގާނޫނުގެ ތެރެއިން އެ ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، ކުރިމަގުގަ މި އަންހެން ޑަބްލިއުޑީސީއަށް މި މަސައްކަތް ކުރަން ކުރިމަތިލާ ބޭފުޅުންގެ ތައުލީމީ ފެންވަރާ މިކަންކަމާ އެއްޗެހި ރަނގަޅުވެގެން އައިސް، ޤައުމަށް އެ ރަށަކަށް ފައިދާ ކުރަނިވި ގޮތަށް މަސައްކަތް ކުރެވޭނެ ގާބިލު ބޭފުޅުން މިކަންކަމަށް ކުރިމަތިލާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބަ. މިހެން ގެނެވޭ ގާނޫނުތަކުގެ ތެރެއިން މި ގެނެވޭ އިނާޔަތްތައް އިތުރު ކުރުމާ، މި ބާރުވެރި ކުރުމުގެ ކަންތައްތައް މި ގާނޫނުގެ ތެރެއިން އަންނައިރުގަ މި ކޮށްފަހުރި މަސައްކަތްތަކަކީ، ކުރަމުން މިދާ މަސައްކަތްތަކަކީ ހަގީގަތުގަވެސް މިއަދު މި ގައުމުގަ ޒިންމާދާރު ބައެއް ގޮތުގަ އަންހެނުން ބަލައިގަނެގެން މަސައްކަތް ކުރާ ވެރިއެއް ގޮތުގަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ފާހަގަކުރަނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޑީޑީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހުށަހެޅިފައިވާ ބިލަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. މި ފުރަތަމަ ފަހަރަށް މި ސަރުކާރުން ރައްޔިތެއްގެ ޖީބަށް މި ފައިސާ ފޮއްޗެއް ވަންނަ ގޮތަށް ހުށަހެޅި ބިލް ކަންނޭނގެ މި. މީގެ ކުރިޔަކުންނެއް މުޅިން ވެސް ސަރުކާރު ބާރުވެރިކަން ނެގުމަށްޓަކާ ބިލްތަކަށް ހުށަހަޅާފަ ހުރި. އެހެންވީމަ މީ ޖުމްލަ ގޮތެއްގަ ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ކަންބޮޑުވުމެއް އެބަހުރި. މިހާރުވެސް ޑަބްލިއުޑީސީގަ އެބައުޅޭ އެހެން ވަޒީފާތަކުގަ، ސަރުކާރުގެ ވަޒީފާތަކުގަ އުޅޭ ބޭފުޅުންތައް ވެސް އެބައުޅޭ. މި އެސްޕީޑީން ވެސް އެކަހަލަ ދާއިރާތަކުގަ އުޅޭ މީހުން. މި ބޭފުޅުންނަށް ވެސް މި ޑަބްލިއުޑީސީ މެމްބަރެއްގެ ގޮތުން އިނާޔަތް ދީފަ، އަދި އެސްޕީޑީއަކަށް ހުރެގެން ވެސް އިނާޔަތް ދޭނީތޯ؟ އެހެންވީމަ މި ޑަބަލް އެލަވަންސަކަށް އެބަވޭ. މި ކަންބޮޑުވުން އެބައޮތް. އެހެންވީމަ މި ކޮމިޓީ މަރުހަލާގަ މިކަން ރަނގަޅަށް ބަލާ، އެ ޑަބަލް ނުވާނެހެން މި ސަރުކާރަށް އަދި ދައުލަތަށް މީގެ ބުރަ ބޮޑު ނުވާނެ ގޮތަކަށް ގެންދިއުން ވަރަށް މުހިއްމު. މި ޖުމްލަ ގޮތެއްގަ މި ލާމަރުކަޒީ ނިޒާމަކީ މި އެމްޑީޕީއިން ވުޖޫދުކުރި ނިޒާމެއް. އަދި ޑަބްލިއުޑީސީ ވުޖޫދަށް ގެނައީ ވެސް މިހާރުގެ ސަރުކާރު ނިސްބަތްވާ ޕާޓީން އޭރު މިކަމާ ދެކޮޅަށް ވަކާލާތު ކުރަމުން ދަނިކޮށް، އެމްޑީޕީން ވުޖޫދުކުރި ކޮމިޓީތަކެއް މީ. އަދި ޑަބްލިއުޑީސީ ބާރުވެރިކުރުމަށްޓަކާ ވެސް އެމްޑީޕީން ވަރަށް ގިނަ މަސައްކަތެއް ކޮށްފައިނެ. ދެން މިއަށް އެންހޭންސްމަންޓެއް އަންނަ ކަހަލަ އިސްލާހެއް ސަރުކާރުން ލާފަ އޮތީމަ، އެކަމާ ސަރުކާރަށް ޝުކުރު ދަންނަވަން، އަދި މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ފުރުސަތު މިއަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ގާނޫނު ނަންބަރު 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ސަރުކާރުން ހުށަހަޅުއްވާފަ މިވާ އިސްލާހަށް އަޅުގަނޑު ތާއީދުކުރާ ކަމުގަ ދަންނަވަން. އާދެ، މިއީ ވަރަށްވެސް މުހިއްމު އިސްލާހެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެއީ، އަންހެނުން ބާރުވެރިކުރުމަށް ޑަބްލިއުޑީސީތަކުގަ ހިމެނޭ މެމްބަރުންނަށް ދޭ އެލަވަންސް އެ މުސާރައިގެ ގޮތުގަ ދިނުމަށް އަދި އޭގެ އިތުރަށް ރަމްޟާން މަހުގެ އެލަވަންސް ލިބޭ ގޮތަށް މިގެނެވޭ އިސްލާހުގެ ސަބަބުން އެނގެންދަނީ، މިއަދު އަޅުމެންގެ މި ގައުމުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދުތައް އެގޮތުގެ މަތިން ފުއްދަވަމުން ދާކަން. އަޅުމެންނަށް މި އިސްލާހަށް ބަލާއިރު، އަންހެނުން ކޮމިޓީގަ އެލަވަންސެއްގެ ގޮތުގަ ދެމުން ދިޔައިރު، މާލީ އިދާރާތަކުން ތަފާތު ލޯނުތައް ނުވަތަ ކްރެޑިޓް ކާޑް އެފަދަ އިނާޔަތްތައް ހޯދުމުގަ ދަތިތަކެއް ކުރިމަތިވެގެން ދޭ. އޭގެ ބަދަލުގަ މުސާރައިގެ ގޮތުގަ ސެލަރީ ކޯޑުން އެ ފައިސާ ޖަމާކުރެވޭ ކަމަށް ވާނަމަ، މިދެންނެވި ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކުން ލޯނު އަދި ކްރެޑިޓް ކާޑް ނުވަތަ އެފަދަ ކަންކަން ކުރުމުގަ ފަހިވެގެން އެބަދޭ. މިއިން އަންހެނުން ބާރުވެރި ކުރެވި، ވަރަށް އެދެވޭ ނަތީޖާތަކެއް ހާސިލު ކުރެވިގެން ދާނެ. އެހެންކަމުން މިއީ މުހިއްމު އިސްލާހެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ބޭނުން މި ރާއްޖޭގަ ޑަބްލިއުޑީސީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް މީކީ އެމްޑީޕީން ތިމަންނަމެން ވުޖޫދު ކުރި ކަމެއް ކަމަށް ދައްކަން މީ އެއްވެސް ހަގީގަތެއް އޮތް ކަމެއް ނޫން. މާ ކުރިންސުރެ މި ރާއްޖޭގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކެއް ހަރަކާތްތެރިވަމުންދޭ. އަންހެނުންގެ ކޮމިޓީތަކެއް ހަރަކާތްތެރިވަމުންދޭ. އެހެންކަމުން އެކަމުގެ މެޑަލް ޖެހޭކަށްނެތް. މިއަދު އަޅުގަނޑު ހިތާމައާއެކީ ފާހަގަކުރަން ބޭނުންވަނީ އިދިކޮޅު އެންމެ ބޮޑު ޕާޓީގެ ގޮތުގަ އޮވެގެން، އެ ނަމުގަ އޮވެގެން އެމްޑީޕީން މަސައްކަތް ކުރަމުން ދާއިރު، މި ބައި އިލެކްޝަންތަކުގަ ވެސް އެދެވޭ ގޮތެއްގަ މަސައްކަތް ކޮށްފައެއް ނެތް. ގިނަ އިންތިހާބުތަކަށް ކުރިމަތިލާފައެއް ނެތް. ކުރިމަތިލީ އިންތިހާބުތަކުގަ ރަށްރަށުގަ ހުރި، ރަށްރަށުގެ މެމްބަރުން ގަނަތެޅެމުން ދިޔައިރު ޕާޓީގެ ލީޑަރޝިޕުން އެރަށްރަށަށް އަރާ ކެމްޕޭނު ކޮށްލެވޭނެ ހިތްވަރު ނެތް. އެހެންކަމުން އެމްޑީޕީގެ އާއްމު މެމްބަރުން، ރަށްރަށުގެ އާއްމު މެމްބަރުން ބުނަމުން ދަނީ ޕާޓީގެ ލީޑަރޝިޕް ފެއިލް ވެއްޖެ ކަމަށް. އެހެންކަމުން އެ މެމްބަރުންގެ ހިތުގަ ޕާޓީގެ ލީޑަރޝިޕަށް އިތުބާރެއް ނެތް. އަޅުމެން ބޭނުންވޭ އިދިކޮޅު ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއް އޮންނަން، އެ މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގަ ކަން އޮންނަން ޖެހޭނެ މަގު. މިދިޔަ ބައި އިލެކްޝަންގެ ނަތީޖާތަކުން ވެސް އެކަން އޮތީ ފެންނަން. ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުން މި ކޮންސެޕްޓުގަ ކުރިއަށް ދާއިރު، ސަރުކާރުން ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް ކުރާ ކަންތައްތަކުގަ ކައުންސިލްތަކުން އެކަމަށް ހުރަސްއަޅައިގެން ނުވާނެ. ސަރުކާރުން ރައްޔިތުންގެ ލުއިފަސޭހަ ކުރާ ކަންތައްތަކުގަ ކައުންސިލްތަކުން ހުރަސްއެޅިގެން ނުވާނެ. ކައުންސިލްތައް ހިންގަމުންދަނީ ވެސް ދައުލަތުގެ ބަޖެޓުން ކަނޑައެޅޭ، ގާނޫނުގަ ވާގޮތުގެ މަތިން ކަނޑައެޅިގެން ދެވޭ ގްރާންޓުން. އެއާ އެކީގަ އާމްދަނީ ހޯދުމަށް ކޮންމެސް ވަރެއްގެ މަސައްކަތެއް ކުރި ނަމަވެސް، މައިގަނޑު ގޮތެއްގަ މިދެންނެވި ގްރާންޓަށް ބަރޯސާވެގެން. ބައެއް ކައުންސިލްތަކުން ސަރުކާރުގެ ސިޔާސަތުގެ ދަށުން މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުމަށް ކުރަމުންދާ މަސައްކަތުގަ އެއަށް ބޭނުންވާ ބިން ހަމަޖެއްސުމުގަ އެ ކަންކަން ފަހިކުރުމުގަ ބައެއް ކައުންސިލްތަކުން އެކަމާ ދެކޮޅަށް މަސައްކަތް ކުރާކަން އަޅުގަނޑު ހިތާމައާއެކީ ފާހަގަކުރަން. އެހެންކަމުން ރައްޔިތުންގެ ލާބަޔަށް މަންފާޔަށް މި ސަރުކާރުތަކުން ކުރާ މަސައްކަތްތަކަށް ކައުންސިލްތަކުން ފުރިހަމަ އެއްބާރުލުން ދޭންޖެހޭނެ. އެއާ ދެކޮޅަށް މަސައްކަތް ކުރާ ކައުންސިލްތަކާ އެއާ ދެކޮޅަށް ގާނޫނުގަ ވާގޮތުގެ މަތިން ފިޔަވަޅު އެޅެންޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެ ކައުންސިލްތަކުން ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ހުރަސްއަޅާ ކަމަށް ވާނަމަ، އެކަން އެމަގުން ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 4/2011އަށް ހުށަހެޅިފަ މިވާ އިސްލާހަށް، މި އިސްލާހުގަ މައިގަނޑު މިބުނާ ކަންކަމުގަ އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުވެސް ކަންބޮޑުވާ ބައެއް ކަންކަން އެބަހުރި. އެއީ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެކި އެކި ރަށްރަށުގަ ހާއްސަކޮށް ލޯކަލް ކައުންސިލާ ޑަބްލިއުޑީސީއާ މި ކަންކަމުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވުރަށް ބަލާ އިރުގަ އަޅުގަނޑުމެން އިތުރަށް ވިސްނާލަން ޖެހޭ ކަންކަން އެބަހުރި. މީގެ އެބަހުރި ރަނގަޅު މެންޑޭޓްތަކެއް ޑަބްލިއުޑީސީއަށް ދީފަ. ރަނގަޅު މި ފުރަތަމަ މިހާރުގެ މި ފޯމެޓަށް މި 33% ކައުންސިލްތަކުން އަންހެން ކަނބަލުންނަށް ދިނުމަށްފަހު، އަދި އޭގެ އިތުރަށް އެބޭފުޅުންނަށް އިތުރު ސަޕޯޓެއް ދޭނެ ބަޔަކަށް ޑަބްލިއުޑީސީ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް މި ހެދިގެން އައި އިރުގަ ފުރަތަމަ އޮތީ އެންމެ ރަނގަޅަކަށް ނޫން. ރަނގަޅު އެލަވަންސެއް އޮތީ، އެޔަށް އިތުރު ފުރިހަމަކަމެއް މިއަންނަނީ. އެމްޑީޕީއަކުންނެއް އެއްއިރަކުވެސް ނޫޅޭ މާބޮޑެތި މެޑަލްތަކެއް ޖަހާކަށް. އެމްޑީޕީގެ ވިސްނުމަކީ، ދިވެހި ރާއްޖެ އުފެދިފަ މިއޮތް ގޮތުން ރަށްރަށުގަ ތިބި ކިޔަވާގެން ތިބި ބޭފުޅުން، ކިޔަވާގެން ތިބި ތަޖުރިބާ ހުރި ބޭފުޅުން ކައުންސިލްތަކަށް ނިކުތީމާ، އެބޭފުޅުންނަށް އެ ބާރު ދީގެން، އެބޭފުޅުންގެ ބައިވެރިވުމާ އެކީގަ، ރަށުގަ ތިބި ރައްޔިތުންގެ ވިސްނުމާ އެކީގަ ރަށްރަށް ތަރައްގީ ކުރެވޭނެ ގޮތަކަށް މި ނިޒާމު ބައްޓަން ކުރުން. އެ ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ، އެޔަށް އޭރު ކުރީގަ އޮތް ޕީޕީއެމްގެ ވިސްނުމެއް ނޫން އެއީކީ. އެހެން ނަމަވެސް، ފުރަތަމަ ރާކަފް ކޮމިޓީތައް އުފެދިގެން އާއިރުގަ ވެސް އޭރު މައުމޫނު ޒަމާނުން ފެށިގެން ވެސް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ނޫނީ އަންހެނުންގެ ބައިވެރިވުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ، އަންހެން ކަނބަލުންގެ ވިސްނުމާ ބައިވެރިވުމާ އެކީގަ ނޫނީ ރަށެއްވިޔަސް، މުޖްތަމައެއްވިޔަސް، އަވަށެއްވިޔަސް، ގެޔެއްވިޔަސް ތަރައްގީވެ ނުދާނެ. އެއަކާ ދެބަސްވާނެ އެއްވެސް ސިޔާސީ ޕާޓީއެއް ނެތް. އެހެން ނަމަވެސް، މީގަ މި ލާމަރުކަޒީ ނިޒާމު އުފެދިފަ އޮތް ގޮތުން، އަޅުގަނޑުމެން މިހާރު ވެސް ކައުންސިލްތަކުގެ މި ބޭފުޅުންނާ މަޝްވަރާ ކުރީމަ، ޑަބްލިއުޑީސީގެ ބޭފުޅުންނާ މަޝްވަރާ ކުރީމަ، އެ ބޭފުޅުން ވެސް އެބަހުރި ހިޔާލު ތަފާތުވުންތަކެއް އެކި ރަށުގެ އެކި ގޮތަށް. އެ 33% ބާއްވާނީތޯ ނޫނީ އެ އަނެއްކާ ޑަބްލިއުޑީސީ ބާއްވާނީތޯ؟ މީ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގަ ދިރާސާ ކުރަން ޖެހޭ ކަމެއް. ޑަބްލިއުޑީސީގެ އިތުރަށް އަދި އެ ދެ އަންހެން މެމްބަރުން ކޮންމެ ރަށެއްގަ ފަސް ކައުންސިލަރުން ތިބޭ ތަނެއްގަ ބޭތިއްބީމާ، މި ކައުންސިލާ ޑަބްލިއުޑީސީއާ މި ދެބޭފުޅުން މި ދެ މުއައްސަސާ ކުރަންޖެހޭ މަސައްކަތާ ދޭތެރޭގަ ޑަބްލިއުޑީސީގެ ބޭފުޅުންނާ މި އަންހެން ކައުންސިލަރުންނާ މުޅި ޖުމްލަ މި ކައުންސިލް ހުރިހާ މެމްބަރުންނާ މި ދެކޭ ދެކުމުގަ އެކި ރަށުގެ ވިސްނުން ހުރީ އެކި ގޮތަށް. ބައެއް ކައުންސިލްތަކުން ވަރަށް އެއްބާރުލުން ދޭ، އަނެއްބައި ކައުންސިލްތަކުން އެއްބާރުލުން ދިނަސް، ބައެއް ޑަބްލިއުޑީސީތައް ކައުންސިލާ އެކީގަ މަސައްކަތް ކުރުމަށް އުޒުރުވެރިވާ ހާލަތެއް އެބަ އާދޭ. އެކި ރަށުގަ ހުރީ އެގޮތަށް، އެކި ރަށްރަށުގެ ވިސްނުން ވެސް ހުރީ އެހެން. ބައެއް ބޭފުޅުންނަށް ޑަބްލިއުޑީސީއާ އެކީގަ އަންހެން 33%ގެ ގޮނޑިއާ އެކީގަ ކައުންސިލް އޮތުން ރަނގަޅު. އަނެއް ކައުންސިލްތަކަށް އެއީ އެހާ ރަނގަޅު ގޮތެއް ކަމުގަ ނުވޭ. މިއަށް އިސްލާހެއް އަންނަން އެއީ ހަމަ ވަރަށް ގިނަ ރަށްރަށުން އެދޭ ގޮތެއް. އިސްލާހު އަންނަން ޖެހޭނީ ހަމަ ހުރިހާ މި ހާއްސަކޮށް މިވަގުތު ތިބި ހުރިހާ ކައުންސިލްތަކާ، ރާއްޖޭގަ މިއޮތް ސިޔާސީ ޕާޓީތަކާ އެކީގަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާތީ އަޅުގަނޑު އަޑު އެހިން ކައުންސިލްތަކުގަ ދާއިމީ ދެ މެމްބަރުން ތިބެފަ ދެން ޕާޓް ޓައިމް ބޭފުޅުން ތިއްބަވާ ގޮތަށް. އެހެންވީމަ މީގަ އަސްލު ޕީއެންސީގަ ވެސް އެބަ ޖެހޭ ރަނގަޅު ވިސްނުމެއް ގެންނަން. އިރުކޮޅުކޮޅާ އިސްލާހު ގެނައުމުގެ ބަދަލުގަ އެއީ ކިހިނެއްތޯ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ހަދާނީ. ޕީއެންސީން ގެންނަ އިސްލާހުތަކަށް އަޅުގަނޑުމެން ތާއީދު ނުކުރަނީކީ ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން އެއީކީ މިއަދު ޕީއެންސީގެ ސާފު މެޖޯރިޓީއެއް އޮތީމަ މި އިސްލާހު ކޮށްފަ އަނެއްކާ ދެން އަންނަ ވެރިކަމެއްގަ އެމްޑީޕީގެ ސާފު މެޖޯރިޓީއެއް އޮތީމަ އެބޭފުޅުން މޮޑޭނެ ގޮތަކަށް ގާނޫނުތައް އިރުކޮޅުކޮޅާ މޮޑުން އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް މިވަގުތު ވެސް ކޮމިޓީ މަރުހަލާގަ ރާއްޖޭގަ މިއޮތް ބޮޑު ދެ ސިޔާސީ ޕާޓީ ވިޔަސް ނޫނީ އަދި އިތުރު ބޭފުޅުން ވެސް މަޝްވަރާ ކުރެވިގެން މިހުރި ކަހަލަ ކުދިކުދި މަޝްވަރާތަކާ މި ކުދިކުދި ބަދަލުތައް ނުގެނެވޭނެ ގޮތަކަށް ވެއްޖެ އެ ރަނގަޅުވާނެ. އެމްޑީޕީން މިއަށް ބަދަލެއް މި އެލަވަންސެއް ގޮތުގަ ހެދި އިރުގަ އޭރުގަ މި ނޫނީ ޕީޕީއެމްއާ މަޝްވަރާ ކުރި ނަމަ، މި އެބޭފުޅުންގެ މިއަދު މި ގެނާ އިސްލާހު އޭގެ ތެރޭގަ ހިމެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް މިބުނާހެން މި ކަނބަލުން އެބޭފުޅުންގެ ކުރިއެރުމަށް ނަގަންޖެހޭ ލޯނާ ދެންވެސް އެހެން ތަންތަނަށް ލާއިރުގަ އެ ސެލެރީ ކޯޑުގަ ޖަމާ ނުވުމަކީ ފުރަތަމަ ހަމަ ޑަބްލިއުޑީސީތައް އުފެދިގެން އައިރުވެސް އައި ކަމެއް. އެހެން ނަމަވެސް މިހާރު މިއޮތީ އެބޭފުޅުންނަށް އިތުރު އެހީތެރިކަމެއް ރަމްޟާން އެލަވަންސް. އެކަމަ މީވެސް ހަމަ ރައްޔިތުންގެ ތެރޭގަ ވަރަށް ބޮޑު ހިޔާލު ތަފާތުވުމެއް އިއްޒަތްތެރި ރައީސް މިއަދު އެއްކަމެއް. މި ރަމްޟާން އެލަވަންސަކީ ހަމައެކަނި ޑަބްލިއުޑީސީ ކައުންސިލް ނޫނީ ސިވިލް ސާވިސް ނޫނީ ވަޒީފާގަ އުޅޭ ބަޔަކަށް ދޭންޖެހޭ އެއްޗެއްތޯ؟ މީ ހަމަ ރަށްރަށުން އަޑުއިވޭ ވާހަކައެއް. މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް މީ. ހަމައެކަނި މިގޮތަށް ދޭނީތޯ ނޫނީ ހަމަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ ހެޔޮފުޅުކަމުން ކޮންމެ ގޭބިސީއަކަށް 3000 ރުފިޔާ ދޭނީތޯ ސިވިލް ސާވިސް ކަނޑާލާފަ؟ މީ ހަމަ ވިސްނަން ރަނގަޅު ކަމެއް. އެހެންވީމަ ކޮންމެ މުސްލިމެއްވީމަ ދޭ އެއްޗެއް ދޭނީތޯ ނޫނީ މި ޑަބްލިއުޑީސީއަށް 3000 ދީފަ އޭގެ މެޑަލް ޖަހާފަ އޭގެ ސެލެބްރޭޝަން ހަދާފަ ހަވާ އަރުވާނީތޯ؟ މީވެސް ހަމަ ދައްކާލަން ރަނގަޅު ވާހަކައެއް އިއްޒަތްތެރި ރައީސް. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މަސްއޫލިއްޔަތުތަކުގަ ހުރިއިރުގަ މިއަށްވުރެވެސް ކޮމިޓީ މަރުހަލާގަ މިއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ ހަމައެކަނި ކަނބަލުންގެ މި އެބޭފުޅުންނާ ގުޅުންހުރި ކަންކަމުގައެއް ނޫން. މުޖުތަމަޢުއެއް ތަރައްގީ ކުރުމުގެ އެ މެންޑޭޓުވެސް ކަނބަލުންނަށް ދޭންވީ. ކަނބަލުންގެ މަޝްވަރާޔާ ހިޔާލާ އެކީގަ ނޫނީ ކުރިއަރާ ނުދާނެ. ހަމައެކަނި ކަނބަލުންގެ އެ ބޭފުޅުންނާ ގުޅުންހުރި ކަންކަމުގެ ކަންކަމެއް ނޫން މީގަ ހިމަނަންވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހުތަކަށް ބަހުސްކުރަން އެދިވަޑައިގެންނެވި ބޭފުޅުންނަށް އެ ފުރުސަތު ދީ ނިމުނީ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މި ބިލް ހުށަހެޅުއްވި މެމްބަރަށް މި ބިލަށް ފަހުބަސް ވިދާޅުވެ ދެއްވުމަށް. އެހެންކަމުން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މި މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރަށް. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ބިލު ހުށަހެޅުމުގަ މީގަ ހުރި މުހިއްމު ސަބަބުތައް. މި ބިލަށް މި ހުށަހެޅޭ އިސްލާހުގެ މުހިއްމު ސަބަބުތަކަކީ، މި އިސްލާހު މުހިއްމުވާ ސަބަބުތަކަކީ، ކައުންސިލްތަކުން ގައުމީ އިދާރާތަކާ ހަވާލުކުރަން ޖެހޭ ތަންތަނާއި މުދާ ހަވާލުކުރުމުގަ އަމަލުކުރާނެ އުސޫލުތަކާއި އިޖުރާއަތުތައް މި އިސްލާހުގަ ބަޔާންކޮށްފަ އޮތަތީވެ. މި އިސްލާހުގެ ސަބަބުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ލަފާގެ މަތީން ނޭޝަނަލް ޕޭ ކޮމިޝަނުން އެކަށީގެންވާ އުޖޫރައެއް ކަނޑައަޅާނެ ފްރޭމްވޯކެއް ގާއިމުކޮށްފަ ވާތީ. މި އިސްލާހު މުހިއްމުވެގެންދާ އަނެއް ސަބަބަކީ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންގެ ތެރެއިން އެހެން ގާނޫނެއްގެ ދަށުން ރަމަޟާން މަހުގެ އިނާޔަތް ލިބި ނުދެވޭ ކޮންމެ މެމްބަރަކަށް ރަމަޟާން މަހުގެ އިނާޔަތް ލިބިގެން ދާ ގޮތަށް މި ގާނޫނު އިސްލާހު ގެނެވިފަ ވާތީވެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރުން މިހާ ހިސާބުން ނިމުނީ. ވޯޓު ގަޑީގަ މި ބިލަށް ވޯޓަށް އެހުން އޮންނާނެ. ދެން އަޅުގަނޑު މި ދަންފަޅީގެ މި ބައްދަލުވުން ނިންމާލާނަން މިހާ ހިސާބުން. ދެން ބައްދަލުވުން އޮންނާނީ މިއަދު 1 ޖަހާއިރު މި ވޯޓު ގަޑީގަ މި ދެން ވޯޓަށް އަހަން ހުރި ބިލްތަކަށް ވޯޓަށް އެހުން އޮންނާނެ. މިހާ ހިސާބުން މި ދަންފަޅީގެ މަސައްކަތް މިވަގުތަށް ނިމުނީ.